हरे कृष्ण। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము షార్ట్ క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ క్లాస్లో ఈరోజు మనము శ్రీమద్ భాగవతము మొదటి స్కందము 6వ అధ్యాయంలోని 33వ శ్లోకాన్ని చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ప్రఘాయత స్వవీర్యాని తీర్థపాద ప్రియస్రవాః ఆహూత ఇవ మే శీఘ్రం దర్శనం యాతి చేతసి. నేను తన లీలా కీర్తనమును ప్రారంభించినంతనే శ్రవణానందకరములగు లీలలను మహిమలను కలిగిన దేవదేవుడైన శ్రీకృష్ణుడు ఆహ్వానింపబడిన చందనమున శీఘ్రమే నా హృదయమునందు దర్శనమిచ్చును అంటూ దేవర్షి నారదుల వారు తన భక్తిని తాను ప్రారంభించినప్పుడు కలిగే అనుభూతులను ఇక్కడ చెప్తూ ఉన్నటువంటి శ్లోకము ఇది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే
నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ నారద మహర్షి తన భక్తి అనుభవాన్ని తెలియచేస్తూ ఉన్నటువంటి అంశము ఈ శ్లోకంలో మనం ఈరోజు చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆయన అంతకుముందు శ్లోకాలలో చెప్పబడినట్లుగా మరి కల్ప ఆరంభంలో బ్రహ్మదేవుడు సృష్టి కోసం మేల్గాంచినప్పుడు ఇతర మహర్షులతో పాటు తాను కూడా ఆవిర్భవించాను అని, ఆవిర్భవించిన నాటి నుండి ఆ మహావిష్ణువు యొక్క కరుణ చేత ఆధ్యాత్మిక జగమునందును మరియు భౌతిక జగములోని ముల్లోకాలయందు అప్రతిహతముగా ఆయన సంచరిస్తూ ఉన్నటువంటి విషయాన్ని చెప్పి, సో ఆ విధంగా ఆయన ఆ భగవంతుని శ్రీకృష్ణ భగవానుని చేత ప్రసాదితమైనటువంటి ఆ స్వరబ్రహ్మ విభూషితమైనటువంటి వీణను మీటుచూ నిరంతరము హరికథా గానంలో ఆయన సంచరించుచూ ఉన్నటువంటి విషయాన్ని మనకి తెలియచేసినటువంటిది. సో ఆ విధంగా ఆయన హరికథా గానం చేస్తూ ఉన్నటువంటి సందర్భంలో ఆయన యొక్క భక్తి భావన ఏ విధంగా ఉంటుందో ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నటువంటిది చూస్తున్నాం మనం. సో అందుకే ఆయన ఇంకా చెప్తున్నారు, ప్రగాయత స్వవీర్యాని తీర్థపాద ప్రియశ్రవాహ. ప్రగాయత ఆ రీతి కీర్తనము చేయుచు, ప్రగాయత. సో ఆ విధంగా మరి ఆ హరి యొక్క కథలను, ఆయన యొక్క లీలలను గానం చేస్తూ ఉన్నటువంటి ఆయనకు ఆ దేవర్షి నారదుల వారికి, నారద మహర్షికి మరి చెప్తున్నారు ఇక్కడ, స్వవీర్యాని తీర్థపాద. సో స్వవీర్యాని స్వీయ కర్మలును, తీర్థపాద సర్వశుభములకు లేదా పవిత్రతకు మూల కారణమైనటువంటి పాదపద్మములు. తీర్థపాద అని అంటే ఇక్కడ సర్వశుభాలు లేదా పవిత్రతకు మూల కారణమైనటువంటి, సర్వశుభాలకు మూల కారణమైనటువంటి లేదా పరమ పవిత్రతకు మూల కారణమైనటువంటి పద్మాలు, పాదపద్మములను కలిగినటువంటి తీర్థపాద అంటూ చెప్తూ ఉన్నటువంటిది. అంటే ఇక్కడ చెప్తారు, ఎవ్వని పాదముల వలన తీర్థాలన్నీ కూడా పవిత్రమవుతాయో ఆ భగవానుడు తీర్థపాద. అంటే ఎవరి పాదములు సర్వ శుభములకు, సర్వ పవిత్రాలకు మూల కారణమవుతున్నాయో అటువంటి పాదములు కలిగినటువంటి భగవానుడు. ఇంకా ఎటువంటి వాడు? ప్రియ శ్రవాహ, శ్రవణానందకరములైనటువంటి వాడు. ప్రియ శ్రవ, ఎవరు కీర్తనలు వినడానికి ఎంతో మధురంగా ఉంటాయో. ఉత్తమ శ్లోకే కదా భగవానుడు. సో కాబట్టి ప్రియ శ్రవాహ. సో ఎవ్వని కీర్తనలు, ఎవరిని కీర్తనలు శ్రవణానందకరములై ఉన్నాయో, మధురంగా ఉంటాయో, ఎంతో మధురంగా ఉంటాయో అటువంటి వాడు ఆహూత ఇవ మే
నాకు నా హృదయంలో పిలిచినట్లుగా, ఆహ్వానించినట్లుగా. అంటే ఇక్కడ నారద వారు చెప్తూ ఉన్నారు, నారద మహర్షి చెప్తూ ఉన్నాడు, నేను తన యొక్క లీలలను, ఎవరి లీలలను చెప్తున్నారు ఇక్కడ? స్వవీర్యాన్ని. సో ఎవరి యొక్క కర్మలు దివ్య పరాక్రమమైనటువంటి లీలలు, మహిమలు కలిగి ఉన్నాడో అటువంటి వాడు తీర్థపాద. సో ఎవరి పాదాల వల్ల తీర్థాలు పవిత్రమవుతూ ఉంటాయో, అంటే సర్వ శుభాలకు, పవిత్రతకు మూల కారణమైనటువంటి పాదాలు. అలాగే ప్రియ శ్రవాహ, శ్రవణానందకరములైనటువంటి ఆయన ఆహ్వానింపబడిన రీతిగా మే శీఘ్రం దర్శనం యాతి చేతసి, నా యొక్క హృదయంలో శీఘ్రమే దర్శనం ఇచ్చుచున్నాడు. సో అది భక్తుడికి కలిగేటువంటి అనుభూతి. ఆ అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉంటారు, పరతత్వమైన శ్రీకృష్ణ భగవానుడు తన దివ్యమైనటువంటి నామ రూప లీలలకు మరియు వాటి కీర్తనకు అభిన్నుడై ఉన్నటువంటి వాడు. అంటే ఆయన వేరు కాదు, ఆయన నామం వేరు కాదు, ఆయన వేరు కాదు, ఆయన యొక్క రూపం వేరు కాదు, ఆయన వేరు కాదు, ఆయన యొక్క లీలలు కూడా వేరు కాదు, అన్నీ ఆయనే సమానమై. సో కాబట్టి ఆయన యొక్క నామమైన, ఆయన యొక్క రూపమైన, ఆయన యొక్క లీలలైన, ఆయన యొక్క కీర్తన, వాటిని కీర్తించడం కూడా, ఆయన నామాన్ని కీర్తించిన ఆయనే అన్నట్లు, ఆయన రూపాన్ని కీర్తిస్తూ ఉన్న ఆయనే, లీలలను కీర్తించిన ఆయనే, వాటికి అభిన్నుడుగా ఉన్నటువంటి వాడు. సో కనుకనే మరి నారద మహర్షి వంటి శుద్ధ భక్తుడైనటువంటి ఆయన మరి భగవంతుని యొక్క నామ యశస్సు, కర్మల యొక్క శ్రవణ కీర్తన చేస్తూ ఉండగానే ఆ దేవదేవుడు హృదయ దర్పణమునందు ప్రతిబింబించినటువంటిగా చెప్తూ ఉన్నారు ఇక్కడ. సో మరి ఇందులో మనకి ముఖ్యమైనటువంటి పదాలు, తీర్థపాద అనేటువంటి పదం ఈ శ్లోకంలో మనకి చాలా ప్రముఖంగా, ఎందుకంటే ఆ తీర్థపాద అంటే ఎవ్వని పాదములు పరమ పవిత్రమైనవో, పరమ మంగళకరములైనవో అటువంటి వాడు అని చెప్తారు. ఎందుకంటే ఆ భగవంతుని పాద స్పర్శ వల్లనే మనం ఏదో పవిత్రంగా భావించేటువంటి గంగా నది కూడా పవిత్రమైనది, అంటే గంగాదేవి వంటి తీర్థాలు కూడా పవిత్రమైనటువంటివి. సో కనుకనే మరి ఆయన పాదాలు, అంటే ఆయన తీర్థపాదుడుగా కీర్తించబడుతూ ఉంటుంటాడు. అలాగే ప్రియ శ్రవాహ అనేటువంటి పదం కూడా చెప్తుంటారు. ఎందుకంటే భగవంతుని యొక్క నామము, రూపము, గుణము, లీలలను వినటం ద్వారా ప్రతి భక్తుడు కూడా ఎంతో అత్యంత ప్రియమైనటువంటిది ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. భగవద్గీతలో చెప్తుంటారు కదా, నా భక్తులు సతతం కీర్తయంతో మాం, ఆ విధంగా కీర్తిస్తూ ఆనందాన్ని అనుభవిస్తూ ఉంటారు నా భక్తులు అని చెప్తుంది. ఇక్కడ నారదుల వారు కూడా ఆ విధంగానే చేస్తూ ఉన్నటువంటిది. సో ఆ విధమైనటువంటి ఆ భగవంతుని యొక్క నామాన్ని, యశస్సును, కర్మలను యొక్క శ్రవణ కీర్తన స్మరణలతో ఉన్నటువంటి ప్రేమయుతమైనటువంటి సేవ ద్వారా ఆ శ్రీకృష్ణ భగవానుతో సంబంధాన్ని కలిగినటువంటి శుద్ధ భక్తులు, నారదుల వంటి వారు ఆ భగవంతుని యొక్క సాన్నిధ్యమును అనుక్షణము అనుభవిస్తూ ఉంటారు అనేది చెప్తున్నటువంటిది ఇక్కడ. సో ఆయన యొక్క హృదయంలో అలా వచ్చాడంటే ప్రతి క్షణం కూడా ఆయన నిరంతరము కీర్తిస్తూ ఉన్నాడు. కనుక నిరంతరము ఆ భగవానుడు ఆయనకి అనుభూతమవుతూ ఉన్నటువంటి ఆ దేవదేవుని యొక్క సాన్నిధ్యాన్ని నిరంతరము ఆయన అనుభూతి పొందుతూ ఉన్నట్లుగా మనం ఇక్కడ భావించవలసినటువంటి. ఎందుకంటే భగవంతుడు మనకి చాలా ఆచార్యులు, మనకి ఉన్నటువంటి శాస్త్రాలలో
చెప్పబడినటువంటి అంశాలుగా చెప్పబడినటువంటిది ఏంటంటే, భగవంతుడు వైకుంఠంలోనో లేదో ఇంకెక్కడో కాదు. ఎక్కడ నా భక్తులు కీర్తనలు నన్ను కీర్తిస్తూ ఉంటారో అక్కడ ఉంటాను అని చెప్తారు. అందుకే ఆ భగవంతుడు ఆయన యొక్క వైభవాలను ఇతరులు కీర్తింపగా విని ఆనందించడానికి ఆయన వస్తారు అని చెప్తుంటారు. సో మనకి ఈ విషయాన్ని సూరదాసు విషయంలో ఆయన వచ్చి ఆయనతోనే ఆటలాడుకుంటూ బాలుడి రూపంలో వచ్చి ఆటలాడుకున్నటువంటి విషయాలు కానీ ఇవన్నీ కూడా మనం చూడవచ్చు. ఇదంతా కూడా హృదయస్థ పరమాత్ముడుగా ఉంటాడు. కానీ మనము ఆ గ్రహించకపోవడం వల్ల ఆయన కూడా మనకు దూరంగానే ఉంటాడు. మన హృదయంలోనే ఉంటాడు. కానీ మనము ఆ విషయాన్ని గమనించినప్పుడు వరకు ఆయనకు మనకి అందుకే చాలా దగ్గరగా ఉంటాడు, చాలా దూరంగా ఉంటారు అని ఈశోపనిషత్తులో కీర్తించబడుతూ ఉంటుంది. సో ఇంకా మనకి ఆ శ్లోకాల్లో చెప్పబడినట్లుగా ఆహుత ఇవ ఇక్కడ ఇదే ముఖ్యమైనటువంటి మరొక తన భక్తులు ప్రేమతో కీర్తిస్తే ఆ భగవంతుడు ప్రత్యేకంగా ఆహ్వానింపబడిన అతిథిలా ప్రత్యేక చీఫ్ మన ఏదైనా ఫంక్షన్ చేస్తే చీఫ్ గెస్ట్లు అంటూ ఉంటాం కదా. సో ఈయనకి మన ఇన్విటేషన్ ఏంటంటే కీర్తనే, ఆయన నామస్మరణ మనం చేసుకోవడమే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ లేదా గోవింద గోవింద అంటూ ఆయన్ని కీర్తిస్తూ ఉంటే సో ఆయనకి ఇన్విటేషన్ ఏంటి? ఎందుకంటే ఆయన దగ్గరికి వెళ్ళి మనం ఇన్విటేషన్ ఇవ్వలేం. ఏదో చీఫ్ గెస్ట్ ఎక్కడో ఉంటాడు కాబట్టి పర్టికులర్ గా భౌతికమైనటువంటి వాడు కనుక ఇంకా ప్రధానమంత్రి కావాలంటే ఢిల్లీకి వెళ్ళో, ముఖ్యమంత్రి కావాలంటే రాష్ట్ర రాజధానులకు వెళ్ళో, కలెక్టర్ కావాలంటే జిల్లా కేంద్రకానికి వెళ్ళో ఆహ్వానిస్తాం. కానీ భగవంతుని దగ్గరికి మనం ఇచ్చేటువంటి ఆహ్వానాన్ని ఆయనకి సర్వంతర్యాం కదా, ఎక్కడున్నాడు మనం. సో కాబట్టి ఆయనకు మనం ఆహ్వానం పరిచేటువంటి పత్రిక ఏంటంటే ఆయన యొక్క నామ రూప గుణ లీలలను కీర్తించడం. అలా కీర్తిస్తూ ఉన్నప్పుడు ప్రేమతో కీర్తన చేస్తే భగవంతుడు ప్రత్యేకంగా ఆహ్వానించబడి ప్రత్యేక అతిథిలాగా చీఫ్ గెస్ట్ లాగా వచ్చి కూర్చుంటాడు మన హృదయంలో. ప్రత్యేక అతిథిలాగా వెంటనే హృదయంలో ప్రత్యక్షమవుతాడు అనేటువంటిది ఈరోజు ఈ శ్లోకంలో ఆహుతా ఇవా, ఆహ్వానింపబడిన వారి వలె, ప్రత్యేకంగా ఆహ్వానింపబడినటువంటి వాడి వలె, ముఖ్య అతిథి వలె వచ్చి మన హృదయంలో కూర్చుంటాడట ఆ భగవంతుడు. చెప్తున్నారు నారదుల వారు తన స్వ అనుభవాలను చెప్తూ ఉన్నటువంటి ఇక్కడ ఇదంతా కూడా భక్తిలో కలిగేటువంటి మార్పులను భక్తులు అవగాహన చేసుకోవడానికి నారదముని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆయన ఏదో తన స్వలాభం కోసం చెప్పట్లేదు. ఇక్కడ శ్రీల ప్రభుపాదులు వారు లాస్ట్ లో మనకి భాష్యంలో చివరిలో చెప్తారు, నారదముని తన స్వలాభం కొరకు గాక కీర్తనము అన్నది భగవానునితో సమానమై ఉన్న కారణంగా కీర్తనము గావించుచుండును. ఆ రీతి నారదముని తన దివ్య కీర్తనం ద్వారా భగవానుని సన్నిధిని చేరుచుండును నిరంతరము. ఎందుకంటే ముఖ్యంగా మనకి శ్లోకం చెప్పబడుతున్నటువంటి శ్రీల ప్రభుపాదుల వారి వివరణలో భగవంతుని నామ రూప గుణ లీలలు భగవంతునికి అభిన్నమైనవి. అందువలనే శుద్ధ భక్తితో హరికథ హరినామ సంకీర్తనము చేసినప్పుడు భగవంతుడు స్వయంగా భక్తుని యొక్క హృదయంలో ప్రత్యక్షమవుతాడు. భక్తి అనేటువంటిది ఒక ఊహ కాదు, అది భగవంతుడితో సజీవమైన సంబంధము అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అందుకే భగవద్గీతలో కూడా మనకి ప్రతిదీ భాగవతంలో చెప్పబడేది భగవద్గీతలకు అక్కడ ఏం చెప్పిందో దానికి పర్ఫెక్ట్ ఉదాహరణతో ఇక్కడ ఉండేటువంటి అంశాలు మనకి తేషాం సతతయుక్తం అనేటువంటి శ్లోకం ఏదైతే భగవద్గీతలో ఉందో భజతాం ప్రీతిపూర్వకం అంటూ చెప్తారు కదా. ప్రేమతో నన్ను నిరంతరము భజించే వారికి నన్ను చేరుకునే బుద్ధి యోగాన్ని నేను ప్రసాదిస్తాను అంటూ చెప్తారు. అలాగే భాగవతంలో కూడా శృణ్వతం
శృణ్వంతం స్వకథా కృష్ణ అంటూ కూడా చెప్పబడినటువంటి శ్లోకం కూడా మనకి గుర్తు చేసుకోవచ్చు. ఇక్కడ శ్రద్ధతో భగవంతుని కథలు వినే వారి యొక్క హృదయంలో శ్రీకృష్ణుడు స్వయంగా ప్రవేశించి ఆ హృదయాన్ని శుద్ధి చేస్తారు అని చెప్తూ ఉంటారు. పుణ్య శ్రవణ కీర్తనం అంటూ చెప్పబడినటువంటి ఆ శ్లోకంలో కూడా. సో ఆ విధంగా భగవంతుడు మరి ఆయన యొక్క అంటే ముఖ్యంగా మనం ఇక్కడ ఎక్కడ శ్రీహరి నామము, ఎక్కడ హరికథ ప్రేమతో గానం చేయబడుతుందో అక్కడ శ్రీకృష్ణుడు స్వయంగా ప్రత్యక్షమవుతాడు. కనుకనే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు, మన ఇళ్లలోనే కీర్తన చేయండి, ఇంటినే మందిరంగా మార్చుకోండి. అక్కడికి భగవంతుడు వచ్చి మన ఇంటిలోనే మందిరంలాగా భగవంతుడు ఉంటాడు. సో మన హృదయాన్ని పవిత్రీకరించుకుంటే ఆ హృదయంలో భగవంతుడు కూర్చుంటాడు. మరి హృదయ మాలిన్యాలను తొలగించుకోవడానికి నిరంతరము రోజు, ఎందుకంటే మనం రోజు స్నానం చేస్తాం కదా శుభ్రం చేసుకోవడానికి, అలాగే హృదయంలో కూడా మనం చేసే దైనందిక కార్యక్రమాల వల్ల హృదయం కూడా మాలిన్యం అవుతుంది. ప్రతిరోజు భక్తి అనేటువంటిది నిరంతరం చేయవలసినటువంటిది. అంతేకాని నేను అయిపోయాను, బాగా పురోభివృద్ధి చెందాను కాబట్టి ఇక నేనేం చేయవలసింది లేదు అనేటువంటిది ఇది కాదు మనకి. సో నిరంతరం రోజు మినిమం 16 మాలలు చేస్తూ హరే కృష్ణ అంటూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే చేస్తూ ఉంటే రోజు కూడా ఆయన మన హృదయంలోనికి ఆహ్వానిస్తాం. నిరంతరము మన హృదయ మందిరాలలో ఆ భగవంతుడు ఉంటాడు. గృహ మందిరాలలో కూడా భగవంతుడు వస్తాడు. నిరంతరం కీర్తిస్తూ ఉంటే, మన తోటి భక్తులను ఆహ్వానిస్తూ ఇంటికి కీర్తన చేస్తూ ఉంటే, భగవంతుని సంబంధంలో ఉంటే ఆయన వస్తాడు. అందుకే ఎంతో దగ్గరగా ఉంటాడు, ఎంతో దూరంగా ఉంటాడు అని కూడా చెప్పబడేటువంటిది చూస్తూ ఉంటాడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు మనము ఈ శ్లోకము నారదుల వారి యొక్క స్వ అనుభవాన్ని భక్తుల కొరకు తెలియచేసినటువంటి విషయాలు.